อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 27 เดือนมิถุนายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนเก้าเหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันจันทร์ วันพูกเป๋นวันเดือนดับ เป๋นวันพระวันศีล เดือนกี้ดับกู้ เดือนกู้ดับกี้ วันพูกดับ 14 วันพูกเป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมตังหลาย ก็เดือน 10 ก็จะออกวันฮือ เดือน 10 ออกวันตี้ 29 เดือนเก้าดับวันพูก วันตี้ 28 มาปะมาปบกับรายก๋านนี้มีจื้อว่ารายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับผิดชอบรายก๋านในช่วงเจ๊า วันติ๊ด วันจันทร์ วันก๋าน วันปุ๊ด ผัด ศุกร์ ตี 5 เว้นวันก๋านวันเดียว เวลาตี 5 เถิง 6 โมง จันทร์เถิงศุกร์อี้ก็แล้วกั๋น วันติ๊ดนี่มาตี 3 วันจันทร์นี่มาตี 5 ความจริงแล้วก่อนหน้าก็ ถ้าจะจัดรายก๋านก็ได้อยู่ ตี 3 เถิงตี 5 นี่ พอดีดูช่วงเวลาแล้วก็มันต่อเนื่องนักล้ำไป ร่างก๋ายจะบ่ไหว ถ้าเฮามาจัดตี 3 เถิงตี 5 แล้วตี 5 มานั่งจัดแถม โอ้ มันต่อเนื่อง ต่อเนื่องหลายจั่วโมง ก็เลย ช่วงก่อนหน้าแต่กี้ก็เอาเทปธรรมะเปิดหื้อญาติโยมเขาฟังเหีย เป๋นก๋านกล่อมหลับไปตวย แล้วก็ตี 5 ก็ก้อยมาจัดรายก๋านสดเอา จะดีจะชั่ว จะสุขจะตุ๊กข์ก็อยู่ตี้ใจ๋เนาะ ศรัทธาญาติโยม ต๋ามหลักพระพุทธศาสนาถือว่าคนเฮาเกิดมาจะดีจะชั่วอย่างใด ขึ้นอยู่กับสภาพจิตใจ๋ของตั๋วเก่า ถ้าหากว่าเฮาทำความดีอยู่เสมอ แล้วก็ทำมาเมินแล้วตั้งแต่อดีตจาติเก่าก่อน จ๋นทำความดีได้สะสมมา มีอย่างเพียงพอ แล้วก็มีความมั่นคง ก็จะเยียะหื้อชีวิตของเฮามีความสุข มีความสมบูรณ์ทุกด้าน แต่ถ้าเฮาทำความบ่ดี ทำความชั่ว ความชั่วก็จะเกิดขึ้นในใจ๋ ในเมื่อความชั่วตี้ว่ามันมีนัก จ๋นฮ้องว่าเป๋นคนตี้มีจิตใจ๋ตี้บ่ดี ก็จะมีแต่ความตุ๊กข์ตลอด ตั๋วเฮาเป๋นผลตี้เกิดขึ้นจากก๋านกระทำของตั๋วเอง กู้ครั้งตี้เฮาทำดีหรือทำชั่ว แม้จะบ่มีใผฮู้ แต่ตั๋วเองย่อมฮู้อยู่เสมอ กู้ครั้งตี้ทำความดีหรือทำความชั่ว ก็จะต้องได้ฮับรางวัล นั่นคือก๋านได้ฮับก๋านถูกลงโทษ อันนี้ก็คือกู้ครั้งตี้ทำความดี วิบากแห่งความดี ผลแห่งความดีก็จะเกิดขึ้น กู้ครั้งตี้เฮาทำความชั่ว ทำความบ่ดี วิบากของความชั่ว ผลของความชั่วก็จะเกิดขึ้น จีวิตเป๋นผลรวมตี้เกิดจากวิบากของความดี แล้วก็วิบากของความชั่ว กำว่าวิบากนี่ หมายถึงผลของก๋านกระทำตี้เกิดขึ้นในสันดานเฮา ในเรื่องนี้นี่ บ่มีข้อยกเว้นเลย ในตางพุทธศาสนาถือว่าก๋านตี้ความดีหรือความชั่วเกิดขึ้นในสันดานนั้นนี่ ก็คือก๋านหื้อรางวัล หรือก๋านลงโทษอย่างยุติธรรมตี้สุด เพราะความดีความชั่วตี้มีอยู่ในสันดานนั้น มันจะต้องหื้อผลอย่างแน่นอน บ่วันใดก็วันนึ่ง บ่จาติใดก็จาตินึ่ง แต่ความเป๋นจริงโดยปกติคนเฮาก็ได้ฮับผลของกรรมนั้นอยู่ทุกขณะอยู่แล้ว ถ้าหากว่าคนตังหลายบ่ฮู้สึกแล้วก็ผ่อบ่หัน ญาติโยมตังหลาย มันละเอียด อย่างใดก็ดี ศรัทธาญาติโยม สำหรับบุคคลตี้เข้าใจ๋หลักพุทธศาสนาอย่างแจ่มแจ้ง เขาจะพยายามแก้ไขจิตใจ๋ของตั๋วเองอยู่เสมอ เขาจะมีศีลมีธรรมเกิดขึ้นในตั๋วเขา จีวิตตี้เกิดมานั้นจะดีหรือบ่ดีอย่างใด จะเกิดอยู่ในตระกูลใด ในสิ่งแวดล้อมอย่างใด ตึงหมดก็ขึ้นอยู่กับวิบากตั๋วเก่า เพราะเมื่อเฮาหว่านพืชอย่างใด เฮาก็จะต้องได้เก็บเกี่ยวผลของมันอย่างนั้น โจคจะต๋าของจีวิตนี่ ขึ้นอยู่กับก๋านกระทำของเฮา ญาติโยมตังหลาย เฮาจะฮู้ได้อย่างใดว่าอะหยังเป๋นผลของกรรมเก่า อะหยังบ่ใจ้ผลของกรรมเก่า ถ้าเฮาพิจารณาผ่อใจ๋ความในสูตรสูตรนึ่ง จื้อว่าจุลกรรมวิภังคสูตร ปอจะแยกได้ว่า ต่อไปนี้เป๋นผลของกรรมเก่าคือ นึ่ง ความประณีตสวยงาม หรือว่าความบ่ประณีตของรูปก๋ายตี้ได้มาโดยก๋ำเนิด สอง ก๋านเกิดในตระกูลสูงหรือตระกูลต่ำ ร่ำรวยหรือยากจ๋น สาม ความสามารถตางสติปัญญาตี้ได้มาโดยก๋ำเนิด สี่ ความสมบูรณ์ของรูปก๋าย หรือว่าความอ่อนแอของรูปก๋าย ห้า ความยืนยาว หรือว่าความสั้นลงของอายุ อย่างนี้เป๋นต้น ถ้าเฮาพิจารณาหื้อดีเนี่ย เฮาก็จะหันว่า สิ่งตี้เป๋นผลของกรรมเก่า มันจะเป๋นสมบัติเดิมตี้เฮาได้มาโดยก๋ำเนิด แล้วสมบัติหมู่นี้อาจจะมีอิทธิพลต่อชีวิตของคนนั้นในชั่วระยะเวลานึ่ง แต่บ่ได้หมายความว่าเขาบ่สามารถตี้จะฝ่าฝืนหรือว่าแก้ไขปรับปรุงฐานะตั๋วเองหื้อดีขึ้นได้ ท่านผู้ฟังญาติโยมตังหลาย ความจริงพระพุทธเจ้าเปิ้นก็ยืนยันว่า คนเฮาอาจจะปรับปรุงตั๋วเองหื้อดีขึ้นได้อย่างแน่นอน จะหันได้ตี้หลายแห่ง ในตี้พุทธองค์ทรงตรัสไว้ว่า บางคนมืดมาสว่างไป หมายความว่ากรรมเก่าตี้เขาเกิดในตระกูลต่ำ ตุ๊กข์ยากจนเข็ญใจ๋ แต่เขาก็ทำกรรมใหม่ ปรับปรุงตั๋วเอง ยกฐานะตั๋วเองหื้อดีขึ้นด้วยความขยันหมั่นเพียร จ๋นก๋ายเป๋นเศรษฐีร่ำรวย ยกฐานะตระกูลของตั๋วเองหื้อสูงขึ้นไปได้ แต่ถ้าเขาถือเสียว่า เออ ไหนๆ เกิดมาก็เพราะว่าเกิดมามีกรรม นะ จะต้องก้มหน้าฮับกรรมไปตลอดจาติ แล้วก็บ่พยายามปรับปรุงตั๋วเองหื้อดีขึ้นในด้านต่างๆ เขาอาจจะจ๋มอยู่ในความยากจ๋นไปจ๋นต๋าย ถ้าเป๋นอย่างนี้ เขาก็จัดเป๋นหมู่ตี้มืดมาก็มืดไป เนื่องจากเฮาบ่สามารถจะฮู้ได้ว่าอะหยังเป๋นกรรมเก่าของเฮา อะหยังบ่ใจ้ตางตี้ดีตี้สุด เฮาควรจะปฏิบัติก็คือว่า พยายามแก้ไขปรับปรุงเนาะ ปรับปรุงตั๋วเก่าหื้อดีตี้สุด ถ้าบ่ประสบความสำเร็จ เพราะอิทธิพลกรรมเก่ายังแฮงอยู่ ก็ยังเป๋นก๋านผ่อนหนักหื้อเป๋นเบา เป๋นก๋านปูพื้นฐานตี้ดีไว้สำหรับอนาคต ผู้ตี้หันตั๋วเก่าต่ำต้อย แล้วก็งอมืองอเท้า แล้วก็อ้างว่าตั๋วเก่ามีกรรม หาจื้อว่าเป๋นผู้ปฏิบัติได้ถูกต้องต๋ามกำสอนตางพุทธศาสนา เป๋นก๋านดูหมิ่นตั๋วเอง เป๋นก๋านลงโต้ษตั๋วเอง เป๋นก๋านบังคับหื้อตั๋วเองมืดมาก็มืดไป กรรมดีกรรมชั่วนี่ ญาติโยมตังหลาย มันก็มีแต๊แน่นอน เพราะกรรมหมายถึงก๋านกระทำ ถ้าทำดีก็จัดว่าเป๋นกรรมดี ฮ้องว่ากุศลกรรม หรือเป๋นบุญ ถ้าทำชั่วก็เป๋นกรรมชั่ว ฮ้องว่าอกุศล หรือว่าเป๋นบาปเนาะ ผลของก๋านทำกรรมดีเนี่ย มันมีแต๊ คือใผทำดีก็ย่อมได้ดี ใผทำชั่วก็ย่อมได้ชั่ว หันกั๋นอยู่ในปัจจุบัน เพียงแต่ว่ากรรมนั้นจะหื้อผลไวหรือว่าจ๊าเต้าอั้น ในก๋านพิสูจน์ผลของกรรมจะต้องใจ๊เวลา ป้อแม่ศรัทธาญาติโยมตังหลาย เพราะกรรมบางอย่างหื้อผลไว กรรมบางอย่างหื้อผลจ๊า กรรมบางอย่างหื้อผลจาตินี้ กรรมบางอย่างหื้อผลจาติหน้า ฉะนั้นญาติโยมตังหลาย ก๋าลเวลาเป๋นเครื่องพิสูจน์ผลของกรรม ก๋านทำกรรมนี่ก็เหมือนก๋านปลูกพืช คือบุคคลหว่านพืชชนิดใดชนิดนึ่งลงไปในดิน ก็ย่อมได้รับผลของพืชชนิดนั้น ปลูกถั่วไว้ ผลได้มาก็ต้องเก็บถั่ว จะเป๋นข้าว หรือว่าเป๋นส้ม เป๋นอย่างอื่นไปบ่ได้ ญาติโยมตังหลาย ปลูกอ้อยไว้ ผลตี้ได้ฮับนั้นก็ต้องเป๋นอ้อย จะเป๋นข้าวโพด ก็ว่าเป๋นอย่างอื่นนี่มันก็เป๋นไปบ่ได้ กรรมก็อย่างเดียวกั๋นนะ เมื่อทำกรรมใดไว้จะดีหรือจะชั่วก็ต๋าม จะต้องได้ฮับผลของกรรมนั้น คือทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว นะ เป๋นแต่เพียงว่าต้องใจ๊เวลาสำหรับกรรมบางอย่าง เพราะกรรมบางอย่างนั้นหื้อผลจ๊า เนาะ อย่างก๋านฮ่ำเฮียนเขียนอ่าน เฮียนหนังสือ ศึกษาเล่าเรียน กว่าจะเฮียนจบได้นี่ มันก็ต้องใจ๊เวลาหลายปี๋ ตั้งแต่อนุบาล ประถม มัธยม จบแล้วก็จะต้องเซาะหางานทำ เมื่อทำงานแล้วก็จะต้องเก็บเงินเก็บทอง เอาเงินมาใจ๊จ่าย อันนี้ก็เป๋นผลส่วนนึ่งของก๋านเฮียนด้วยความตั้งใจ๋ ถ้าตั้งใจ๋เฮียน ก็มีความฮู้ มีวิชาความฮู้ ไปสมัครงานตี้ไหนเปิ้นก็ฮับเอา เปิ้นก็เอาคนมีความฮู้ คนขยันไปทำงาน ถ้าขี้คร้าน ก็บ่มีความฮู้นะ ญาติโยมตังหลาย กรรมบางอย่างก็หื้อผลโวย อย่างเฮาตังหลายตื่นเจ๊ามาวันนี้ วันตี้ 27 มิถุนา เฮาเปิดวิทยุฟังรายก๋าน โอ้ ธรรมะเข้าเถิงจิตเถิงใจ๋ของเฮา อันนี้เป๋นกรรมดี ทุกสถานีเปิ้นเปิดเครื่องส่ง เปิดคอมฮับสัญญาณธรรมะ อันนี้ญาติโยมได้ยินได้ฟังธรรมะในต๋อนเจ๊านี้ ผู้ตี้สนับสนุนก็เป๋นบุญเป๋นกุศล เฮาจ้วยกั๋นดูแลเรื่องก้าอินเทอร์เน็ต ก้าไฟ ก้าบำรุงฮักษา บริจาคจ้วยกั๋น มันก็หื้อผลโวย เนี่ย ญาติโยมตังหลาย เฮาลุกมาเมื่อเจ๊า เนี่ย เฮาก็ได้หันผลตันต๋า นึ่งข้าวละไว้ ฟังตุ๊เจ้าไปชั่วโมง ชั่วโมงป๋าย ไปยื้อผ่อ โอ้ หื้อข้าวสุกแล้ว ภายในชั่วโมงนี้ อย่างอี้ก็มี เนี่ย ญาติโยมเนาะ แต่บางคนนี่ ทำชั่วแล้วก็ยังมีความสุขความเจริญอยู่ เพราะว่าชะล่าใจ๋อยู่ เหลิงอยู่ นะ ยังบ่ได้ฮับผลของกรรมตี้ตั๋วเก่าทำบ่ดีไว้ หรือว่าคนทำดีบางคนก็ยังตุ๊กข์ทรมานเดือดร้อน เพราะว่ารอเวลา ผลของความดียังบ่หื้อเตื้อ ก็บางคนก็น้อยใจ๋ เข้าใจ๋ผิดว่าทำดีบ่ได้ดี ทำชั่วได้ดีมีถมไป ทำดีได้ดีมีตี้ไหน ว่าอย่างอี้ก็มี ด้วยความน้อยใจ๋ ประชด ประชดกฎแห่งกรรม ญาติโยมตังหลาย ตี้ว่าอย่างอี้ก็เพราะว่ามันมีความซับซ้อนในกฎของกรรมนั้น คือก๋านตี้คนบางคนทำชั่วแล้วยังบ่ได้ฮับผลชั่ว ก็เพราะว่ากรรมดีตี้เขาทำอยู่มันหื้อผลอยู่ เนาะ ยังอยู่ในต๋ำแหน่งหน้าตี้ก๋านงานดี กรรมชั่วตี้เขาทำนี่ยังบ่เถิงเวลาเตื้อ บ่เถิงวาระเตื้อ เนาะ แต่เมื่อกรรมดีตี้เขาทำไว้มันอ่อนแอลง หรือว่าความดีหมดไป มันก็ปรากฏความชั่วตี้เขาทำไว้ มันเถิงวาระหื้อผล หรือว่าคนทำดีแต่ยังเดือดร้อนลำบาก แล้วเมื่อใดกรรมชั่วของเขามันอ่อนก๋ำลังลง หรือว่ามันหมดไป กรรมดีหรือว่าความดีมันก็มีพลังนักขึ้น เขาก็ได้ฮับผลดีแน่นอน เนี่ย ญาติโยมตังหลาย เปื้อหื้อเข้าใจ๋ในเรื่องนี้หื้อชัดเจนนักขึ้นมาแถมหน้อย ก็ยกเรื่องขึ้นมาเป๋นตั๋วอย่างหื้อสักเรื่องนึ่ง นาย ก ยกตั๋วอย่าง นาย ก ไปก่อคดีฆ่าคนต๋ายในเจียงใหม่ แล้วก็หลบหนีก๋านจับกุมของเจ้าหน้าตี้ หลบหนีไปอยู่ต่างจังหวัดตางใต้ปู้น สงขลาปู้น หลายปี๋ แล้วก็สำนึกในความผิดของตั๋วเก่าว่าตั๋วเก่าได้ทำความชั่วไว้ กรรมนั้นจะตวยมาในวันตังหน้า เขาก็เลยตั้งใจ๋ทำดีเปื้อลบล้างกรรมชั่วของเขา คือเมื่อเข้าไปอยู่ตี้จังหวัดสงขลา เขาก็ตั้งใจ๋ทำงานด้วยความซื่อสัตย์สุจริต ทำมาหากิ๋นอยู่ตี้หั้น คนตี้จังหวัดสงขลา เขาบ่ฮู้เรื่องเบื้องหลังจีวิต นายกอนี่ หมั่นทำบุญ หมั่นเข้าวัด อาบน้ำฟังธรรม ฮักษาศีลเป๋นประจ๋ำ ตั้งใจ๋ทำงานจ้วยเหลือสังคม คนในจังหวัดนั้นก็เข้าใจ๋ว่านายกอเนี่ยเป๋นคนดี ตั้งแต่เขามาอยู่เนี่ย โอ้ จิตอาสาจ้วยเหลือสังคม ทีนี้เจ้าหน้าตี้ตำรวจฝ่ายสืบสวนตี้อยู่ตังเจียงใหม่ สืบไปสืบมาก็ฮู้ว่าเขาหลบหนีไปตี้สงขลา เนี่ย คนตังเจียงใหม่ก็ฮู้พฤติกรรมบ่ดีของเขา ตี้เขาฆ่าคนต๋ายแล้วก็หนีไป คนตังเจียงใหม่ก็อู้ว่า ทำชั่วได้ชั่วมีตี้ไหน ทำชั่วได้ดีมีถมไป เนี่ย เพราะว่านายกอนี่ทำชั่ว บ่หันได้ฮับผลชั่ว ไปหลบตั๋วซ่อนตั๋วอยู่สงขลา จ๋นได้ดิบได้ดี มีหน้ามีต๋า 10 ปี๋ต่อมา เจ้าหน้าตี้ตำรวจสืบสวน เปิ้นก็ปบว่านายกอเนี่ย ไปหลบตั๋วอยู่ตี้สงขลา เปิ้นก็ตวยเซาะจับกุม จับกุมขณะตี้นายกอนี่เลิกจากก๋านฟังธรรมตี้วัด บ่ากองเลิกวัดเรียบร้อย คนก็ห่าง คนก็บางต๋า นายกอนี่ก็เผี้ยวศาลาวัด เอากระโถนพระไปเท ล้างบาตรล้างหยังแล้วก็เตียวออกวัดมา ตำรวจเปิ้นก็ยับเอาตี้ปากประตู๋วัดหั้นเลย ใส่ขะแจ๋มือ เอาใส่รถดำเนินคดี จาวบ้านตี้อยู่บริเวณนั้นตี้ยังบ่ปิ๊กบ้านเตื้อ ก็บ่ฮู้เรื่องเก่าเรื่องเดิม หันว่านายกอเป๋นคนดี ตั้งแต่มาอยู่เนี่ยมาวัดกู้ศีล จ้วยเหลืองานสังคมบ่จิบ่าจิเฮง เนี่ย มาฟังธรรมทำบุญ ก็เลยอู้กั๋นว่า โอ้ อินดูเนาะ นายกอนี่ คนดีแต๊ๆ ถ้าจะถูกใส่ความ ใส่ขะแจ๋มือตำรวจเอาไปปู๊นแล้ว ทำดีได้ดีมีตี้ไหน ผ่อนายกอเป๋นตั๋วอย่าง ทำดีแต๊ๆ โดนเลย อย่างอี้เป๋นต้น ญาติโยม แต่ถ้าคนตี้เจียงใหม่กับคนตี้สงขลา ฮู้ความจริงของนายกอตลอดตั้งแต่เก๊าก๋างป๋าย เขาก็คงบ่เข้าใจ๋ผิดเรื่องกฎแห่งกรรม ฉะนั้นญาติโยม ก๋านพิสูจน์กฎแห่งกรรม จะต้องใจ๊เวลาในก๋านพิสูจน์ตวย นี่ แถมอย่างนึ่งนี่ นอกจากใจ๊เวลาแล้วนี่ ก็จะต้องเข้าใจ๋เหตุผล บางคนนี่มีเหตุบ่มีผลนะ เถียงเอาจ๋นเอ็นคอปอปือ จะต้องเข้าใจ๋เหตุผลตวย ต้องมีเหตุมีผล พุทธศาสนานี่เป๋นศาสนาแห่งเหตุผลโล เกิดแต่เหตุโล เหตุมันเกิดตี้ไหนเนาะ ผลของกรรมดีกรรมชั่ว รวมไปจ๋นเถิงสภาพจิตใจ๋ของคนตี้ทำกรรมนั้นตวย เถิงจะเข้าใจ๋กฎแห่งกรรม เพราะกู้สิ่งกู้อย่างนี่ ญาติโยม มันต้องเกิดจากเหตุ เมื่อมีเหตุแล้วก็ต้องมีผล เฮาตังหลายกู้คน ควรทำความเข้าใจ๋เรื่องบุญเรื่องบาป ว่ามันเป๋นอะหยังตวย ตึงบุญตึงบาปก็มีเหตุมีผลของมัน เหตุของบุญก็คือก๋านทำความดี ผลของบุญนั้นก็คือความสุข ส่วนสภาพจิตใจ๋ของคนตี้ทำบุญก็คือเป๋นสภาพ จิตใจ๋ตี้สะอาดผ่องใสเนาะ ญาติโยมเนาะ เหตุของบาปนั่นก็คือความชั่ว ความเศร้าหมอง ความตุ๊กข์ใจ๋ สภาพจิตใจ๋ก็คือมันเศร้าหมองสกปรก บางคนผ่อกรรมดีกรรมชั่ว เฉพาะผล คือผ่อก้าผล บ่ได้ผ่อเหตุ คือผ่อก้าความสุข หรือว่าผ่อก้าความตุ๊กข์ฝ่ายเดียว แต่บ่ได้ผ่อเหตุของมัน ก็ว่าผ่อเฉพาะสาเหตุ คือก๋านทำความดี ทำความชั่วฝ่ายเดียว บ่ได้ผ่อผลของมัน บางคนนี่ผ่อเฉพาะแต่เหตุกับผลของกรรม แต่บ่ได้ผ่อเถิงสภาพจิตใจ๋ของคนตี้ทำบุญหรือทำบาป ก็เลยบ่หันตั้งแต่เก๊ากลางป๋าย ฉะนั้นก็จะต้องผ่อตลอดรอดฝั่ง ผ่อตลอดสาย เถิงจะเข้าใจ๋กฎแห่งกรรมได้ชัดเจน คือตึงต้น ตึงก๋าง ตึงป๋าย อย่างกะ พุทธศาสนานี่เป๋นศาสนาแห่งเหตุผล ถ้าเฮาบ่มีเหตุผล เฮาก็บ่ใจ้จาวพุทธ จาวพุทธนี่ต้องมีเหตุผล แต่ตี้จริงนี่ญาติโยม ถ้าเฮาผ่อเถิงสภาพจิตใจ๋ของคนตี้ทำดีทำชั่วแล้ว คนทำดีแล้วก็คนทำชั่วนี่ ย่อมได้ฮับผลทันทีตี้กรรมนั้นๆ คือจิตใจ๋ของคนทำดีนี่มันสูง มันประเสริฐ มันเกิดขึ้น ณ เวลานั้นเลย ทันทีเลย ในขณะตี้ตั๋วเองทำดี ส่วนคนตี้ทำบ่ดี ก็จะมีสภาพจิตใจ๋ตี้เศร้าหมองตกต่ำลงไปทันทีเลย ณ ตรงนั้นเลย เนี่ย ญาติโยมตังหลาย เถิงแม้บางคนจะทำชั่วด้วยความร่าเริงยินดี บางทีก็ยิ้มแต่มันฝืน แต่ตังในของเขาเนี่ยมันเศร้าหมองอะ ส่วนคนทำดีบางคน เถิงแม้จะดูลำบากเหนื่อยยาก แต่จิตใจ๋ของเขามันสูง จิตใจ๋ของเขาสะอาดผ่องใส คนตี้จิตใจ๋ตกต่ำเลวทรามนะ ย่อมส่งผลออกมานั่นคือความตุ๊กข์เดือดร้อน ส่วนคนตี้มีจิตใจ๋สูงสะอาดผ่องใส ผลนั่นคือความสุขความเจริญ ญาติโยมเนาะ ฉะนั้นก๋านเข้าใจ๋ในเรื่องกฎแห่งกรรม ก็จะต้องพิจารณาหื้อรอบคอบ บ่ดีไปหลงกำแสลงหูตี้อู้กั๋นทั่วไปนะ ตี้บอกว่าทำดีได้ดีมีตี้ไหนยะ ทำชั่วได้ดีมีถมไปยะ ก๋านทำบุญในสมัยนี้เนี่ย ญาติโยมเนาะ บ่ใจ้เฉพาะก้างานบวช งานอื่นๆ งานศพ งานแต่งงาน เขาทำบ่ได้หวังบุญกั๋นเต้าใดนะ ถ้าทำบุญเอาหน้าก็ได้หน้า ถ้าทำบุญเอาเกียรติก็ได้เกียรติ ถ้าทำบุญเอาลาภเอายศก็ได้ลาภได้ยศ ถ้าทำบุญเอาจื้อเสียงก็ได้จื้อเสียง ทำบุญต๋ามประเพณีก็ได้ประเพณี แต่ตึงหมดนี่บ่ได้บุญ เพราะว่าหยัง เพราะว่าบ่ได้หวังเอาบุญ แต่หวังเอาหน้า หวังเอาเกียรติ หวังเอาจื้อเสียง หวังเอาหื้อแล้วต๋ามประเพณี หวังเอาลาภยศ ก๋านทำบุญนี่ต้องฮู้จักทำ ต้องทำเป๋นทำจ้างเถิงจะเป๋นบุญ ต้องทำหื้อถูกบุญเถิงจะได้บุญ ถ้าทำบ่เป๋นทำบ่ถูก มันก็บ่ได้บุญ นอกจากบ่ได้บุญแล้วก็ขาดทุนไปตวย ขาดทุนนั่นคือ โอ้ เฮาหยังมาเสียดาย เฮาหยังมากิ๋นแหนง ตี้เฮาได้เยียะได้ทำเนาะ ใจ๋เฮามันขาดทุนไปแล้ว นะ ถ้าเฮากึ๊ดอย่างอี้ มันก็เป๋นจาอี้ ญาติโยม ก๋านทำอะหยังตี้จะเป๋นบุญแต๊ๆ นั้นเนี่ย ก็บ่ควรจะหื้อเดือดร้อนตั๋วเอง อย่าหื้อเดือดร้อนคนอื่น นะ ถ้าครบอย่างอี้แล้วเนี่ย มันเป๋นบุญแต๊ ถ้าขาดไปอันใดอันนึ่งก็ว่ามันลดลงก็ไปต๋ามส่วน นะ ญาติโยมตังหลาย อันนี้ก็อนุโมทนากับจิตใจ๋ตี้ เป๋นบุญเป๋นกุศลสำหรับญาติโยมทุกท่านทุกคนเนาะ เอาละ ญาติโยมต้านตังหลาย ผ่อเวลาบ่าเดี่ยวนี้ก็ ตี 5 กับ 35 นาทีนะ ญาติโยม ก๋านเสียเวลาเป๋นก๋านสูญเสียตี้บ่มีสิ่งใดจะเทียบเท่า วัตถุสิ่งของเงินทองหมดไปยังมีโอกาสหาใหม่ได้ แต่เวลาหมดไปนี่ฮ้องปิ๊กคืนมาบ่ได้ เฮากู้คนตี้สุดมาก็จะต้องพลัดพรากจากกั๋นไป บ่มีแล้วบนโลกนี้ แล้วบ่มีใผฮู้ว่าวันนั้นจะมาเถิงเมื่อใด ฉะนั้นญาติโยม บ่ดีป่อยเวลาหื้อมันผ่านไปโดยเปล่าประโยชน์ ขอหื้อทุกท่านพยายามทำทุกขณะจิต ทุกขณะลมหายใจ๋ ขณะตี้เฮาตื่นมา หื้อมีสาระประโยชน์ ทำความดีสั่งสมบุญ โดยก๋านหื้อตาน ฮักษาศีล ภาวนา ต๋ามบุญกิริยาวัตถุสามอย่างนี้ เปื้อหยัง เปื้อเกียมตั๋วหื้อพร้อม สำหรับก๋านจากโลกนี้ไปอย่างสง่างาม อย่างภาคภูมิใจ๋ ว่าเกิดมาจาตินึ่ง บ่ได้ป่อยเวลาหื้อมันเสียไปเปล่าประโยชน์ ส่วนคนตี้ยามแข็งแรง ก็ยังไปไหนมาไหนได้นะ บางทีจะฟังธรรมก็บ่ค่อยฮู้เรื่อง แต่ต๋อนตี้ไปไหนบ่ได้นี่ เยียะอะหยังบ่ไหวแล้วนี่ เมื่อนั้นน่ะจะเริ่มสนใจ๋ธรรมะ เกิดอยากฟังธรรมะ เกิดอยากทำบุญขึ้นมาทันที มันก็ตึงมีแต๊ ยามตี้แข้งขาดีแข็งแรงดีเนี่ย ไปไหนมาไหนได้เนี่ย บ่ได้สนใจ๋เรื่องก๋านทำบุญ เพราะว่าเมาหลงระเริงกับความแข็งแรง โอ้ เฮายังแข็งแรงอยู่ เฮายังหนุ่มอยู่ เนาะ บ่ได้สนใจ๋ในธรรมะ เนาะ ต๋อนตี้ตั๋วเก่าไปไหนบ่ไหว แข้งขาบ่ดี เริ่มตี้จะมาฟังธรรม เกิดอยากฟังธรรม เกิดอยากทำบุญ อย่างอี้ก็มีเนาะ แต่ก็ยังดีเนาะ ญาติโยม อย่างน้อยก็ยังมีโอกาสได้สั่งสมบุญก่อนตี้จะจากโลกนี้ แม้จะบ่มีแฮงมีก๋ำลังปอตี้จะลุกขึ้นมาเดินจงกรมนั่งสมาธิ หรือแม้กระทั่งบ่มีแฮงตี้จะก้มกราบพระ บางทีก้มแล้วมันลุกขึ้นยาก แต่ก็ยังดีกว่าคนตี้จากโลกนี้ไปโดยบ่ฮู้เรื่องอะหยังสักอย่างเลย ว่ากรรมดีกรรมชั่วเป๋นจาใด บุญบาปเป๋นจาใด ตานศีลภาวนาเป๋นจาใด ฉะนั้นญาติโยม ตื่นเจ๊าขึ้นมากู้เจ๊ากู้เจ๊า เฮาตังหลายลองถามตั๋วเก่าว่า ตึงวันนี้เฮาทำอะหยังอยู่ แล้วเมื่อเถิงเวลาตี้จิตจะต้องทิ้งร่างก๋ายนี้ จะไปไหนต่อ เฮาได้เลือกตางเดินของเฮาหรือยัง เฮามีปัจจัยมีเสบียงในก๋านเดินตางพร้อมหรือยัง เนาะ ศรัทธาญาติโยม แต่ถ้าเฮาทบทวนแล้ว สิ่งนั้นเฮาก็ได้ทำ สิ่งนี้เฮาก็ได้ทำ เฮาได้เลือกเส้นตางของเฮาเป๋นเส้นตางตี้ดี เส้นตางประเสริฐ บ่าเต้าแต่นั้นเฮายังเกียมเสบียง เฮายังมีปัจจัยพร้อมตี้จะเดินตาง เฮาก็จะอุ่นใจ๋ ไปเมื่อใดเฮาก็พร้อมตลอดเวลา แต่ถ้าเฮาบ่ได้เยียะได้ทำ ตางเดินจีวิตของเฮานี่ เฮายังบ่ฮู้ มันมืดมน จะไปเส้นตางใด จะเดินตางไหน เฮายังบ่ฮู้เตื้อ ปัจจัยเสบียงเฮาก็บ่ได้สั่งสมไว้ มันพร้อมตี้จะเดินตาง จิตใจ๋เฮาก็จะห่อเหี่ยวหดหู่ เฮาก็จะมานั่งรันทด อดสูว่า เออ เมื่อหนุ่มเมื่อก๋ำ เฮายังบ่เฮ่งเยียะเฮ่งทำ มาเถิงต๋อนนี้ เฮาก็บ่ไหวแล้ว ร่างก๋ายบ่ไหว กู้อย่างมันบ่เอื้อ เนี่ย ญาติโยมตังหลายเนาะ ฉะนั้น สำรวจตั๋วเอง ถามตั๋วเอง กู้เจ๊า กู้เจ๊าเน่อ ตื่นมา เฮาบ่ควรจะป่อยเวลาหื้อมันเสียไปโดยเปล่าประโยชน์ ทุกลมหายใจ๋มีคุณค่า เพราะเถิงเวลาแล้วเนี่ย ลมหายใจ๋เต้าอั้น ตี้จะอยู่กับเฮาจ๋นเฮือกสุดท้าย จ๋นในเวลาตี้เฮาจากโลกนี้ ฉะนั้น ในขณะตี้เฮายังมีลมหายใจ๋อยู่ ก็ควรตี้จะเฮียนฮู้จากก๋านพิจารณาลมหายใจ๋อย่างมีสติ ปรารถนาดีต่อทุกคน ขออนุโมทนาทุกท่าน เอ้า ญาติโยม จบสำหรับก๋านบรรยาย 41 นาที ตี 5 กับ 41 นาที เกียมตั๋วลุกมาเน่อ จะ 6 โมงแล้ว วันนี้วันจันทร์ ก็ฟังท่านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล วันจันทร์เนาะ ก่อนตี้จะมาวางสายเปิดสายหื้อท่านตังหลายโทรมา ก็ขอได้ประชาสัมพันธ์ข่าวสารงานบุญงานกุศลเนี่ยสักเล็กน้อย วันตี้ 2 กรกฎาเนาะ ขอเจิญจวนฮ่วมกั๋นตานเตียนเป๋นปฐมฤกษ์ ตี้วัดพุทธศรีคีรี ตี้อาจ๋ารย์วรรณชัย ชยานันโท เนาะ ในวันตี้ 2 เวลาบ่าย 2 วันตี้ 2 บ่าย 2 ซึ่งเป๋นวันเสาร์ ญาติโยมตี้มา มางายไปเถิงหั้นเมื่อตอนก็ห่อข้าวไปคนเดียวเน่อ เฮาบ่ต้องลำบากเปิ้น เฮาห่อข้าวไปตวยนะ เถิงเวลาก็กิ๋นนะ เวลาบ่าย 2 อาตมาก็จะไปกั๋นนะ ครูบาอาจ๋ารย์ก็ไปกั๋นหลายต๋นอยู่ คณะสงฆ์ในยางคาม ปี้น้องศรัทธายางคามก็ทั่วๆ ไปเนาะ บ่ใจ้เฉพาะเจาะจงก้าเป๋นในยางคามเต้าอั้น ก็ทั่วไป ไปตานตวยกั๋น ในวันตี้ 2 กรกฎา เวลาบ่าย 2 ไปฮ่วมกิจกรรมเป๋นพลังจาวพุทธเนาะ กำว่าหมู่เฮาจาวพุทธนี่มันบ่ได้แยกว่าบ้านนั้นบ้านนี้ จังหวัดนั้นจังหวัดนี้เนาะ ตี้อื่นตี้ไก๋เฮายังไปมานักมากมายนะ ญาติโยมต้านตังหลาย ไปได้ทุกตี้ เที่ยตี้ไหนเป๋นวัดเป๋นวา เป๋นพุทธศาสนา หรือสงเคราะห์คนศาสนาอื่น เฮาก็สงเคราะห์ หันเปิ้นตุ๊กข์เปิ้นยาก หันเปิ้นลำบาก ศาสนาพุทธนี่เป๋นศาสนาแห่งก๋านปลดตุ๊กข์ นอกจากตุ๊กข์ใจ๋แล้ว เฮาก็ต้องบ่หื้อเปิ้นได้ตุ๊กข์ก๋าย เปิ้นลำบากอย่างใด เฮาก็ไปสงเคราะห์เต้าตี้ทำได้นะ ก็เจิญจวนเน่อ ศรัทธาญาติโยม วันตี้ 2 เดือนหน้านะ ก็เดือนมิถุนานี่ วันนี้วันตี้ 27 แล้วนี่ วันเดือนมิถุนานี่มีอยู่ 30 วัน เหลือแถม 3 วัน หมดเสี้ยงเดือนมิถุนายน เดือนมิถุนายนนี่เป๋นเดือนตี้ 6 ของปี๋ เดือนกรกฎาคม เดือนหน้านี่เป๋นเดือนตี้ 7 ของปี๋ โอ้ จะเข้าวัสสาแล้วลูนี่เนาะ ญาติโยมเน่อ จะเข้าวัสสาแล้ว เข้าวัสสาวันตี้ 13 กรกฎา ก็เฮาก็ตี๋เป๋นว่าเหลือเวลาแถมเกิ่งเดือนน่ะ แหม 15 วัน แหมเกิ่งเดือนก็คือ 2 อาทิตย์ เหลือเวลาแถม 2 อาทิตย์จะเข้าวัสสาแล้วเนาะ แต่ว่านี่ก็ฝนตกหลายพื้นที่ ก็เปิงดีก่อนเข้าวัสสา ก็มาอั้นมันแล้งจะบ่ม่วนเนาะ หญ้าปอแห้ง ญาติโยมตังหลายเน่อ มาผ่อบางตี้ก็ปอแล้ง ดอยหล่อนี่ก็หาตก แต่ว่าตี้อื่นเปิ้นตกหลายรอบ แต่ว่านี่ก็ตกก็มอกปอดี บ่เถิงกับน้ำท่วมน้ำฮ่วง ญาติโยมตังหลาย ก็มอกปอดี มอกจุ่ม มอกหญ้าได้กิ๋นอิ่มนะ แต่บ่ซึมเถิงฮากไม้นะ ก็ลงไปสักข้อมือละ เถิงบ่เถิงบ่ฮู้ แต่ว่าฝนหาแต่ว่าเนาะ เอาวันตี้ 2 เน่อ กรกฎา แล้วก็วันตี้ 3 วันตี้ 3 นี่จะมีพิธีอบรมสมโภช เวลา 9 โมงเกิ่ง ตี้ม่อนพระศรีสองเมือง ก็เจิญจวนญาติโยมเขาตังหลาย โดยเฉพาะญาติโยมในฝั่งดอยสะเก็ด ญาติโยมตี้อยู่ตังเวียงป่าเป้า ปี้น้องศรัทธาประชาชนคณะสงฆ์นะ เปิ้นจะแห่ฮูปเหมือน พระเดชพระคุณพระเทพวิสุทธิคุณ พระเดชพระคุณพระสุนทรปริยัติวิกรม เปิ้นจะเอามาจุมารวมกั๋นตี้ศาลแม่นางแก้ว แล้วก็เตียวกั๋นเนาะ เตียวกั๋น คนเฒ่าตี้เตียวบ่ไหวก็อยู่บนดอยปุ้นถ้า เกียมข้าวตอกดอกไม้ เกียมข้าวตอกดอกไม้โปรยเนาะ ศรัทธาญาติโยมต้านตังหลายก็เจิญ เจิญต้านผู้ฟังไปฮ่วมกั๋นกิจกรรมตี้ม่อนศรีสองเมืองดอยนางแก้ว ในวันอาทิตย์ตี้ 3 นะ เวลา 9 โมงเป๋นต้นไป อาตมาก็ลุกตี้อาจ๋ารย์วรรณชัยนี่ก็ผ่อเวลาก่อน ถ้าปิ๊กเจ๊าก็จะลวดไปนอน ถ้าปิ๊กค่ำก็เจ๊ามาแจ้ง เมาอี้ก็จะออกเดินทางไปตี้ม่อนพระศรีสองเมือง อย่างใดก็ต้องไปแอ่วหาเปิ้นอยู่ดีเนาะ วันตี้ 1 นี่ ก็จะต้องไปแอ่วหาเปิ้นจัดสถานตี้ก้าหยังก้าอะ ดูเหมือนว่าวันตี้ 30 นี่ เปิ้นจะจัดสถานตี้ ก็ต้องไปยื้อไปแอ่วไปเยี่ยมเยียนกั๋น หื้อก๋ำลังใจ๋กั๋นเนาะ ญาติโยมเนาะ ก็ขอเจิญจวนในวันตี้ 3 กรกฎาคม ตี้ม่อนพระศรีสองเมือง จากนั้นก็วันตี้ 9 ตี้ 10 นี่ อาตมาจะไปตี้แม่สะเรียง สบเมยแม่ฮ่องสอน ไปนอนนึ่งคืน ตี้กอหมู่เดอ ญาติโยมใผจะไปก็เจิญเนาะ ใผจะไปร่วมก็กิจกรรมแสดงต๋นเป๋นพุทธมามกะ ของปี้น้องชนเผ่าปากะญอ ของปี้น้องจาวเขา 300 ครอบครัว ในวันตี้ 9 ตี้ 10 ไปแจกพระแก้วมรกตขนาด 7 นิ้วนะ มีเจ้าภาพหมดแล้ว เจ้าภาพมีแล้วเนาะ องค์ละ 500 500 300 องค์ บ่าเดี่ยวนี้เปิ้นจะเอามาส่งหื้อวันตี้ 5 ตี้ 6 วันตี้ 7 นี่ก็ตังปี้น้องแม่สะเรียง สบเมย เปิ้นจะเอารถมาขนขึ้นไป แล้วก็วันตี้ 9 ตี้ 10 เฮาก็เอาไปก้าตั๋ว เกียมเต็นท์เกียมหยังตี้นอนไปคนเดียว ไปร่วมกิจกรรม หื้อก๋ำลังใจ๋เนาะ ตังลุ่มก็ทำ ตังบนเฮาก็ต้องประคับประคอง โดยเฉพาะปี้น้องปากะญอนี่ จิตใจ๋เปิ้นเข้มแข็งดี ไปมอบพระพุทธรูปเป๋นสิริมงคล เปิ้นจะได้เอาไปไว้บ้านไว้จองเขาเนาะ เป๋นก๋านแสดงต๋นเป๋นพุทธมามกะก่อนเข้าวัสสานะ วันตี้ 9 ตี้ 10 ก็ไปปู๊นแถม 9 ตี้ 10 กรกฎาคม 13 ก็เข้าวัสสา 14 นี่ก็งานประเพณีตี้ม่อนพระศรีสองเมือง งานประเพณีประจ๋ำปี๋ วันแฮมค่ำ ก็วันตี้ 14 กรกฎาคม ถ้าเฮาพลาดงานวันตี้ 2 พลาดงานวันตี้ 3 พลาดงานวันตี้ 9 เฮาก็ไป 14 เอา เลือกเอา เอาความสะดวก บ่จ๋ำเป๋นจะต้องไปทุกวัน เฮาก็เลือกเอา เฮาสะดวกไปวันใดก็ต๋ามใจ๋เฮา ของอย่างอี้นี่ ต้องต๋ามใจ๋ตั๋วเก่าว่า เฮาสะดวกวันใด เฮาได้ไปวันใด บ่ได้ไปวันใด อี้นะ แล้วแถมกำนึ่งก็ถ้าพลาดตึงสามสี่งานตี้กล่าวมา ก็ 17 นี่ก็บ่ควรพลาด วันตี้ 17 กรกฎาคมนี่เป๋นก๋านรวมกั๋นตึงหมด ตึงมวล ตึงหมู่เฮาตึงหมด ขึ้นสีขาว หลังจากตี้เฮาห่างหายกั๋นไปหลายปี๋ กิจกรรมตานเตียน วันตี้ 17 กรกฎาคมเนาะ เซาะรถคนเดียว ตกลงก้ารถคนเดียว บ่มีก๋านหักอะหยังสักอย่าง ไปเถิงก็เอาซองไปจ่อมๆๆ คนเดียว เสร็จเรียบร้อย เฮาก็เอามาเฉลี่ยตานครูบาอาจ๋ารย์หื้อได้เต้ากั๋นหมด วันตี้ 17 กรกฎาคม ไปเมืองแป้ จะไปกี่โมงก็เอาตี้หมายก็คือ เฮาบ่ตวยกั๋นเป๋นเส้นเป๋นสายหื้อมันยุ่งยากเนาะ เกยมีประสบก๋ารณ์ โอ้ มันตวยกั๋นเป๋นเส้นมันยุ่งยาก กั๋นนั้นก็จะลู่ไปก่อน กั๋นนั้นก็จะตวยบ่ตัน ต่างคนต่างไปเลย ไปจุกั๋นตี้พระธาตุจ้อแฮ ก่อนเพลเนาะ ไปจุกั๋นตี้จ้อแฮนั้นเป๋นว่า 9 โมงเกิ่งเนาะ 9 โมงเกิ่ง จะไปกี่โมงก็หื้อมันไปจุหั้น 9 โมงเกิ่งแล้วนะ ถ้าไปจุกั๋นหั้นเนี่ย กั๋นนั้นก็รอกั๋นนั้น กั๋นนั้นก็รอกั๋นนี้ ฉะนั้นคนจะไป ใผตี้จะไป ใผตี้เป๋นหัวหน้าทีมก็เอาข้อมูลตั๋วนี้เหีย ข้อมูลตี้อาตมาอู้นี่ ถ้าอาตมาบ่ได้อู้ก็จะไปฟั่งตี๋ความหมายไปอย่างอื่นนะ อันนี้ไปเลย ต่างคนต่างไป หมู่เจียงฮายก็ไปตางปู๊น หมู่ลำปางก็ไปตางปู๊น หมู่เจียงใหม่ก็ไปตางเพ ต่างคนต่างไป อิสระเสรี ต๋ามใจ๋ อยากไป เพราะบางทีเฮาเกยทำมาแล้ว เฮาเกยจัดกลุ่มเดินทางแล้ว โอ้ มันบ่ฟังกำกั๋น พ่องก็ใค่ไปก่อน พ่องก็จะไปลูน มันลำบาก ก็เลยว่า ใค่ไปก็ลองประชาธิปไตย ผ่อเอาจุดหมายว่า หื้อไปเถิงตี้เจาะแฮ 9 โมงเกิ่งเน่อ พระธาตุเจาะแฮเมืองแป้ ถ้าเป๋นแจ้แห้งนี่เมืองน่าน ฟังทีๆ นะ เจาะแฮนะ บ่ใจ้แจ้แห้งนะ บางทีฟังวิทยุนี่ฟังผ่านๆ เถิงเวลาคนขับรถถาม เปิ้นจะไปไหนก็ โอ้ ก็บ่ฮู้นะ อี่แม่ฟังมาเจ๊านี่ก็ฟังบ่ถี่ ลองถามต้านพระครูแหมกำ จะโทรมา อาตมาก็อยู่ในงานปู๊นเหีย จะฮับโทรศัพท์มาเน่อ ก็ส่องหน้าคนหลาย บางทีสถานก๋ารณ์บ่เอื้อก็เลยบ่ได้ฮับสาย ก็นั่งสวดอยู่ โอ้ จกโทรศัพท์มาอู้ มันก็ดูกะไร บ่ฮับสาย เปิ้นก็น้อยใจ๋ ถามบ่ได้ โทรตะอี้ต้านพระครูก็บ่ตอบ ก็ฟังวิทยุหั้นก่ะ อู้วิทยุนี่มันตึงได้ยินกั๋นหมดละนะ ฮู้กั๋นทั่วหมด มันง่ายดี ถ้าเฮาสงสัยหยัง เฮาก็โทรมาวิทยุ บางทีข้อสงสัยของเฮาก็อาจจะตรงกับคนอื่นตี้เปิ้นอยากถาม วันตี้ 17 นี่ก็ห่อข้าวติดน่ะเนาะ ห่อข้าวใผห่อข้าวมัน ปัจจัยก็เกียมต๋ามใจ๋ จะตานเต้าใดก็บังคับ ตกลงกับรถคนเดียว แล้วบ่หักบ่หยังสักอย่าง บ่มีก๋านหักก๋านนั้นก๋านนี้ ตานไปเลย ตานเต๋มๆ เนี่ย ใผบ่มีก็ยกมือ 10 นิ้ว ไปเอี่ยวบ่ดายก็ได้ ตกลงกับรถคนเดียวนะ จะเอารถคันใดไปก็ต๋ามใจ๋เนาะ เปิงใจ๋คันใดก็ติดต่อกั๋นไว้เหียเน่อ 17 กรกฎา เป๋นจาใดบ่เอาก่อนเข้าพรรษา ก็งานเฮามีก่อนเข้าพรรษา วันตี้ 2 ตี้ 3 ก็ไปงานปู๊น 9 10 ก็งานเพ มัน ถ้าเฮาก่อนเข้าพรรษาก็ลำบากศรัทธาเขาเนาะ โอ้ มันติดขัด ครูบาอาจ๋ารย์ก็ติดขัด พระสงฆ์ก็ติดขัด กิจกรรมมันถี่ ก่อนเข้าพรรษานี่นะ ถ้าเข้าพรรษาไปแล้วสักติ๊ดนี่นิ่งละ เข้าพรรษาไปติ๊ดนี่นิ่งละ โอ้ มีปัญหา นิ่งละ ครูบาอาจ๋ารย์ก็ได้อยู่เนาะ ถ้าเอาไปตานก่อน ต๋นนั้นอยู่หั้น ต๋นนี้อยู่นี่ ต๋นนั้นบ่ได้ไป ต๋นนี้บ่ได้ไป มันบ่ม่วน เข้าพรรษาไปสักติ๊ดนี่ โอ้ ครบกู้ต๋น ศรัทธาญาติโยมก็ได้หัน ก็ได้หันศรัทธากู้คน ครูบาอาจ๋ารย์ก็ไปกู้ต๋น ศรัทธาบ่ต้องถามละ ต๋นนั้นไปหน่อย ต๋นนี้มีไหน พระรูปนั้นมาก่อ พระรูปนี้มาก่อ ได้หันกั๋นหมดเนาะ ญาติโยมเนาะ อันนี้ก็เจิญเน่อ ก็วันตี้ 3 นี่อาตมาจะนิมนต์เปิ้นไปตี้ดอยนางแก้วอยู่ ลวดประชุมกั๋น ลวดปรึกษาหารืออู้จ๋ากั๋นเนาะ โอ้ อันนี้ยังใจ๋ฮ้อน จะหื้อฮับโทรละกะ อ้าว เจริญพร อ้าว ลวดเลย อ้าว ตกขัวลวดอาบน้ำ โทรมาก็อู้เลย เจริญพร เจริญพร แหะ กดมาแล้วบ่อู้อะ ฮับแล้วก็บ่อู้อะ เจริญพร อ่ะ จบข่าว กดมาแล้วก็บ่อู้เหีย เอ้า จะโทรก็โทร เอ้า เหลือแถม 5 นาที 0998366322 บางครั้งบางทีก็จะไปหม้อล้ำไปกะ ก่ำลังอู้อยู่อะ เนี่ย อู้อยู่ก็กดมาอยู่อะ เนี่ย รอเปิ้นบอกเบอร์โทรเมื่อใดก็ก้อยโทร บ่ใจ้เฉพาะก้ารายก๋านอาตมานะ รายก๋านต๋นอื่นตวย ถ้าเปิ้นบอกเบอร์โทรว่า อ้าว ได้เวลาโทรแล้ว เฮาก็ก้อยโทร กำมาอั้นมายุ่งอะนะ เจริญพร เจริญพร เจ้า ท่านพระครู อ้าว แม่สุขศรี เคยมาอยู่ที่พิจิตรนะ ฟังอยู่เน่อ บ้านนันทาราม นันทารามเมืองฝาง เจ้า อนุโมทนา ธรรมะก็มีม่วนเนาะ สาธุ ทุกวันนี้เดือนเกิดเลยได้โทรหาครูบาอาจ๋ารย์กั๋น เป๋นหยัง อยู่ดีมีสุขเน่อ จ้ะ อ้าว คนน้อย คนน้อย เหลือแหม 5 นาที ฮู้ว่ามีพื้นที่ฟัง เจริญพร ครับ ไหว้สาครับพระอาจารย์ ทุกคน ลูกจากแม่โจ้ ตำบลศรีไชยลี้ครับ เขาเป๋น อำเภอลี้ อนุโมทนา สาธุ เหลือแหม 4 นาที เวลามันน้อย เฮาก็อู้กั๋นคนน้อย คนน้อย 104 นี่กำเดียวก็ฟังหลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์ ก็บ่แน่ เพราะว่างานเปิ้นมี เปิ้นอาจจะเกียมงาน เปิ้นอาจจะเหน็ดเหนื่อย ถ้าเปิ้นเกียมงาน เปิ้นเหน็ดเหนื่อยก็ ตางอาจ๋ารย์วิศวัตรเปิ้นจะเกาะเอาตี้คลื่นสีขาวนี้ออกไป ต่ออาตมานี่ก็เป๋นท่านพระครูสังวรศิลาภิรักษ์วัดไซมูลเนาะ เจริญพร ไหว้สาเจ้า อ้าว รายงานตั๋ว แม่น้อยบ้านตาโทก ตำบลโป่งผาย อำเภอเมืองลำปางเจ้า แม่ฟังอยู่เน่อ อนุโมทนา สาธุ เจริญพร เจริญพร โทรจากตี้ไหน ครับผม สวัสดีครับ ท่านพระครูครับ ห้วยหญ้าไซ อย่างท่านพระครูอู้นั่นเนาะ ขยันเมื่อก็ได้งานได้ก๋านได้หยัง คนบ่ฟังกำก็อย่างว่าเนาะ นั่นกั๋น นั่น ผม แต่ก่อนนี่ก็เยียะกั๋นเยียะกะ เยียะว่าท่านพระครู แต่อย่างนี้มันยัง ไปไหนก็บ่ได้ ใค่ไปตึ๊ก เตี้ย สุขภาพเฮาบ่เอื้อ สุขภาพบ่เอื้อ เฮาก็ต้องยอมรับสภาพแล้วก็ทำใจ๋ ฟังธรรมะไปเนาะ ครับผม โมทนาเน่อ ดีแล้ว ครับ หื้อกำลังใจ๋ มันจะแหมเข้าแหมออก หื้อกำลังใจ๋เน่อ หื้อกำลังใจ๋ เข้าแหมออกห้องน้ำนี่ก็แก่ เมียเขา ผัวบ่ลุก ผัวเขาเมียบ่ลุก ขอข้าวสารผักบ้านเดี๋ยวนี้ ครับครู เอาอู้ไปเรื่อยๆ ถ้าเฮาอู้มันก็สูญกั๋น ได้เข้ามาอยู่อะ สามถังป๋าย ไปดูสงสารพ่อผัดเชื้อราครับ มันติดเตียงแท้ มันจะอย่างใดก็ ฝัน เอาไปเหรอ เอาบุญเอาก๋านไป พ่อผัดกับฝัน ป้อนฝันอย่างนั้น เอาโมทนาเน่อป้อ หมดเวลาแล้ว หมดเวลา ครับ สาธุ อ้าว ขออนุญาตลาไปก่อน หมดเวลา อายุ วัณโณ สุขัง พลัง มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังที่รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์คลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบ